নমস্কার, মি কৃষ্ণকান্ত সিংহ, হাব্বিরে সম্ভাষা জানুরি বিএমটিভিত। গেলগা 15ই ফেব্রুয়ারি 2019 ইংরেজিতে মি এওয়ার্ড আহান পেইলুতা, পুরস্কার আহান, উহানর পৌ আহান দেনা কাহাসু, বারো আরাকউ হব্বা জিনিস আহান বাগানি কাহাসু। মি ইউটিউবেত্ত পুরি সিলভার প্লে বাটনর এওয়ার্ড আহান পেইলুতা। এ সিলভার প্লে বাটনগো ইলতাই যে মানুগই তার ইউটিউবগত 1 লাখ সাবস্ক্রাইবার্স ক্রস করের উগরে দিতারাহান। মোর personal YouTube channel আগো আছে, কে কে সিনহা মোটিভেশনাল স্পিকার বুলিয়া, যেগত me trainings and motivational videos me উগত দৌরি। All over the world more viewers আছি। এবাকা এট প্রেজেন্ট 1,52,000 ক্রস করেছি। মানে এতা হাবি মোরে রেগুলার ফলো করতারা, মোর ট্রেনিংস নিতারাগা, free training videos, বারো মোর পেইড ট্রেনিং যেতা আছে, উতাও মোরাংতো তানু করতারাগা, মানে ফিস দিয়া তানু ট্রেনিং করতারাগা আর কি। এহানর লগে মি লগে সার্টিফিকেট আহান মোরে ইউটিউবর সিইও গই দিল, মি নিয়ামপারা হারৌ। হয়তো আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে এহান পৈলাকার অ্যাচিভমেন্টহান পাউরি যে এ লাইনে ঘরমা, মি হার নাপাসু, যদি কোনো কথা ইয়া থাইলে মোরে কমেন্টে বাগেইবাং। এন্টায়ার বরাক ভ্যালির মা, এন্টায়ার বরাক ভ্যালির মা আজি পেয়া রেকর্ড নেই কোনো কমিউনিটির ইয়াগো এসাদে করানির, যেহান হয়তো মি করেসু পাউরি, যেহান মি নিউজর লগে টটরানি, নিউজর যেতা মানু আছে তার লগে টটরানির পিছেদে, জার্নালিস্টর লগে টটরানির পিছেদে মি হারপেইলুতা। কিয়া বুল্লে তানুরাংতে হাব্বি রিপোর্ট থাকবো নাই, মোর উহানও 2-3 দিনকার ভিতরে মোর নিউজ পেপারে ইয়ে অইতই। মি এহানরকা, মি নুয়া আমার মণিপুরী শৌরে নুয়া ট্রেনিং আহান দেনা তাহাউরিতা, যেহানর নাংহান ইলতাই B N entrepreneur. Entrepreneur কিসাদে অনা? এন্টারপ্রিনিয়র অইতে গেলে কিতা কিতা করানি লাগতই? মানে হব্বা বিজনেস আহান গরে থাইয়া কিসাদে করানি, অনলাইন কিসাদে করানি, অফলাইন কিসাদে করানি, কিসাদে কিসাদে করলে উইদাউট ইনভেস্টমেন্ট বা কম ইনভেস্টমেন্টে বিজনেস গ্রোথ করানি, নিজে ইনকাম কিসাদে করানি, উহানর ট্রেনিং আহান, আকদিনকার ট্রেনিং আহান, 24 ফেব্রুয়ারি 2019 সানডের দিনহান শিলচরে করুয়া যাউরিগা। এ কোর্স এহান মি বারার কমিউনিটির যেতা মোর যেতা ফলোয়ার্স আছি, তানুরে মি করুয়াউরি। এ কোর্স এহানর ফিস 3-এত্ত 5,000 টাকা মি নৌরিগা পার স্টুডেন্ট। কিন্তু মি আমার মানুর শৌরকা বুলিয়া এহান অনলি 1,000 টাকায়, 1,000 টাকায় মি এ কোর্স এহান করুয়া যাউরিগা। একদিনকার ট্রেনিংহান, একদিনকার ট্রেনিংহানাত কুঙ্গ কুঙ্গরতা আইলে হবা অইতই? যেতা অ্যাক্টিং করতারা, যেতারাং অ্যাক্টিং কোয়ালিটি আছে, কিন্তু অ্যাক্টিংলো কিসাদে ইনকাম করানি হার নাপাসি, সিঙ্গিং যেতাই করতারা, এলা দিতারা, তানুর নার হবা, এলা দেনা মনেইতারা, কিন্তু এলালো কিসাদে পয়সা কামানি, তানু হার নাপাসি। উতা হে পারতারা। আর্টিস্ট যেতা আছি, যেমন ড্রয়িং বা যেতা স্কেচ যেতা করতারা, যত ধরনের আর্টিস্ট যেতা আছি, উতা হে পারতারা। তার পিছেদে, মানে মিউজিক রিলেটেড বা আর্ট রিলেটেড যেতা আছি, উতা এ কোর্স এহানাত আহে পারতারা, ট্রেনিং এহানাত আহে পারতারা, মি পথ বাগা পারতো, কিসাদে কিসাদে করলে, মি পুরা হব্বা পথ আগো দেহা দে পারতো, যে পথগত গেলগা, একদম সঠিক পথগত গেলগা, ইনকাম আহান জেনারেট অ পারতই, হব্বা ইনকাম আহান যেমন জেনারেট অ পারতই। ডান্সার যেতা স্টান্ট স্টুন্ট করতারা, দোহানি মনেইতারা, তানু আহে পারতারা, এহানাত কোর্স হারপেক কিতা কিসাদে কিসাদে করলে নিজে ইনকামর প্রসিডিওর অইতই, ইনকাম কিসাদে করানি। এর পিছেদে রাইটার, লেখেকুরা যেতা, যেতা হিন্দিলো শের ও শায়েরি লিখতারা, স্টোরিজ লিখতারা, কবিতা লিখতারা, তানুর কা বুলে হব্বা অপরচুনিটি এহান আছে, কিসাদে কিসাদে করলে উসাদে ইনকাম করানি, হুদ্দা গরে খাতাত লেখলে না অইতই, এতা ইনকামর পথ হারপেক আহো এক কোর্স এহানাত আহো, ট্রেনিং এহানাত আহো। কুকিং, রাধেকুরা যেতা আছি, হবা হবা ডিফারেন্ট ডিফারেন্ট টাইপসলো, তানু হবা হবা হোয়াত হোয়াত খানি রাধে পারতারা, তানু আহো, হারপেক কিসাদে করানি। কমেডিয়ান, যেতাই কমেডি করতারা, কমেডি হুদ্দা মানুরে ফাগি দিয়া আটতারা, তানু হুদ্দা ফাগি দিয়া গাঙ্গর দে আটলে না অইতই। হারপেক উহানলো কিসাদে ইনকাম করানি, অনলাইন গরে বইয়া কিসাদে ইনকাম করানি, বা অফলাইন কিসাদে ইনকাম করানি ইয়া করতই, কিসাদে কিসাদে প্রসিডিওর করানি লাগতই, হাব্বি মি বাগেইতৌ। তাই বিজনেসম্যান, যেতাই মনেইতারা, আমি কোম্পানিত না যিতাঙাইগা, আমি আর্মিত না যিতাঙাই, আমি চাকরি নাও করতাঙাই, আমি হুকান টুকটাক বিজনেস আহান করানি মনেইতাঙাই, কিসাদে করলে করানি ইয়া করতই। উতা হাব্বি, যদি কোনোগই উসাদে মনেইতারা, তানু এপেই যেতা আইডিয়াস যেতা মি বাগেইতৌ, যেতা টিপস বাগেইতৌ, এতা ইউজ করিয়া হব্বা বিজনেস প্ল্যাটফর্ম আহান হংকরে পারতারা। মি গ্যারান্টি দিয়া মাতুরি, এ ট্রেনিং এহান যেগো করতাই, উতাই যদি ইমপ্লিমেন্ট করতারা, তা হাব্বি 1-এত্ত 2 বছরর ভিতরে হব্বা জবরদস্ত ইনকাম আহান করে পারতাই, গ্যারান্টি দিয়া মাতুরিতা। এর পিছেদে যেতারাং টেকনিক্যাল স্কিলস যেতারাং আছে, ফটোগ্রাফার যেতা আছি, ফটো শুট করতারা, তানুরাং হব্বা ফটোগ্রাফির তানুরাং কোয়ালিটি আছে, কিন্তু ফটোগ্রাফি দা করলে তে না অইতই নাই, তানুরতাও ইয়ে করানি লাগতই, ভিডিওগ্রাফি যেতাই করতারা, তানু আহে পারতারা, ইউটিউব কমিউনিটি যেতা আহানি মনেইতারা, ইউটিউবলো যেতাই সাকসেস অনা মনেইতারা, ইউটিউবলো আগে কিসাদে আগুয়ানি। এতা হাব্বি মি এ ট্রেনিং এহানাত মি বাগেইতৌ, কিসাদে কিসাদে, মি হব্বা পথ আগো বাগেইতৌ, যে পথগো গরে থাইলে তুমি যদি চিন্তা কররাই নাও গিয়া অইতই, আর ডিল অইতই তোমারতা। ডিল অইতই, কিয়া বুল্লে মি ট্রেনিং লসু, মি হারপাউরি। ট্রেনিং লইলে ঝট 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 অইতই, ট্রেনিং না লইলে ঠিল অইতই, নাও অইতেও পারে। টেকনিক্স হারপানি লাগতই, স্কিলস উতা হারপানি লাগতই, কিসাদে কিসাদে পথে যানা লাগতই, উতা হাবি মি হিকুয়েইতু। অনেক মালক বাপকে থাইতারা নিজর শৌগরে কুন লাইনগদে দিলে কিতা অইতই, এবাও কিতাও নাই থাইলে কুন লাইনগদে এগো গেলেগা হবা অইতই, তা উ চিন্তাধারা যদি কোনো গার্জিয়ানে যদি করতারা, মোরে ট্রেনিং এহানাত দিয়া পেঠা দেই, এ ট্রেনিং এহানাত আইলে মি তানু এ ট্রেনিং এহান অ্যাটেন্ড করানি পিছে তানু ব্রেইনগো যে কোনো আইডিয়াহান যিতই, উহান তানু লাইন আগো দরিয়া তানু গিয়া পারতাই, মি গ্যারান্টি দিয়া উহান মাতুরিগা। বারো মাতুরি, 24 ফেব্রুয়ারি 2019 ইংরেজি, রবিবার শিলচরে। কোর্স এহান, এ ট্রেনিং এহান করানিকা বুলিয়া, ভিডিওগর ডেসক্রিপশনে বা কমেন্ট বক্সে লিংকগো দেনা অইতই বা বিএমটিভির ফেসবুক পেজহান যেহান আছে, উহানাত লিংকগো দেনা অইতই, ক্লিক করিয়া উপেই নিজর details fill up করিয়া পেমেন্ট উপেই করানি লাগতই। আয়া পেমেন্ট উতা সিস্টেম নাগই, আগে পেমেন্ট করিয়া পিছেদে সিটহান বুক অইয়া হদিলে পিছেদে আমি বাগেইতাঙাই প্লেসহান শিলচরে জাগাহান কুনহান জাগাহানর এড্রেসগো আমি উপেই উগরে বাগেইতাঙাই। হানতে যদি নিজে এন্টারপ্রেনিয়র অনা মনারাই, নিজে যে কোনো আহান করানি মনেইলে আহো, এ ট্রেনিং এহান করো, বারারতাই হিকতারা, আমার মণিপুরী শৌ কিয়া না হিকতাইতা? আহো, পাথারকান্দিত আসো, ত্রিপুরাত আসো, দিনে করৌরিহান, দিনে বারো 3টার ভিতরে লই দই, বারো ফিরিয়া ট্রেইনলো গিয়া পারতারাই সেন্দাত। যেগো যেপেই আসো, যদি না পারারাই, এপেই কুটুম আগো বিসারি থাই, নাইলে হোটেল লজ আগো 300 টাকা দিয়া ভাড়া করিয়া যে কোন দিন আখান উদ্দা থাই, থাইয়া নিজে জিনিস এহান হিকিয়া যাইগা। মি মনাউরি আমার শৌ আগে আগুয়াকা। মি এহান আগে কিয়া না করলু? আগে না করলু কারণহানতে মোরাং এওয়ার্ড নাও আহাসিল। মোর লেঙ্কা, নিয়ামপারা আমার মণিপুরী যেতা শৌ আসি, বাহিরেদে থাইয়া ইঞ্জিনিয়ারিং করতারা, হোমওয়ার্ক করতারা, তানু কমেন্ট করেছিলা মোরে, উবেই এগইতে কিতা করতই থাং, উবেই এগইতে, মানে নিয়ামপারা, মানে ক্রিটিসাইজ করলা। মি উপেই, মি কোনো কমেন্ট নাও করেছু। মি তানু ক্রিটিসাইজ করলা, উপেই মি মাতলু, হাই, মি আরাকউ ইমপ্রুভ করতৌ। আজি এওয়ার্ডহান আহিল আর মি ট্রেনিং আহান করতাম। মোর গাঙর মানু প্রায়ই মাতলা, ওই এগইতে কিতা করতই থাং, এগোলো তো কিতা। মানে নিয়ামপারা উসাদে, নিয়ামপারা বা ক্রিটিসিজম আমার সমাজেই আছেহান। মি এওয়ার্ড এহান মোরাং আহেনি পিছেদে মি কুম্বাকা হারৌ অইলু মি বাগেই। নিয়ামপারা মোর যত ফলোয়ার্স, 1.5 লাখ ফলোয়ার্স, উতার মা হাজার হাজারগই মোরে কংগ্রেচুলেশনস দিতারা, মোর ফেসবুক পেজহানাত হুদ্দা কংগ্রেচুলেশনস, মোর হোয়াটসঅ্যাপগো চম্ম বুজিল। মি কুম্বাকা নিয়ামপারা হারৌ অইলু, মোর ইমারে যেবাকা মি এ জিনিস এহান দিলুগা, ইমারা থানাত, মোর ইমারে মাতলু, ইমা এ গিফট এহান, এ এওয়ার্ড এহান, এ পুরস্কার এহান, আমেরিকাত্ত মোরে দিয়া পেঠাসিতা। ইমাই যে হারৌহান অইলি, ও হারৌহানাত আস্তা গরর মানুরে যেসাদে বাগিল, আস্তা লোকের মানুরে, আস্তা চারিওবারার মানুরে যেবাকা বাগিল নাই, উহানাত্ত জিঙে হারৌর দানি, যে কোনো আহান করো, মি মনাউরি, যে কোনো আহান করো, নিজর গররতারে হারৌ করো, be an entrepreneur, entrepreneur অই। আজিকালি চাকরি নেই যুগহানাত যদি এন্টারপ্রেনিয়রশিপ কোয়ালিটি নিজরাং আছে, দোহেই, নিকালেই, ব্রেইনগত আইডিয়া বরেই, উহান মি বাগেইতৌ। বারো মাতুরি, লিংকগো আছে ডেসক্রিপশনে, ক্লিক করিয়া পেমেন্ট করো, details fill up করো। মি বাগেইতৌ প্লেসহান কুনহান, মি পিছেদে টটরতৌ জাগাহান বাগেইতৌ, তরা করে আহো, 24 ফেব্রুয়ারি 2019, 11টাত্ত আরম্ভ অইতই, 1:30টা বা 2টা পেয়া যিতইগা। যেসাদেউ আহো। Thank you so much. Me কোনো ভুল মাতিয়া থাইলেও ক্ষমা করে দিবাং। যদি কোনোগো এসাদে silver play button আমার সমাজে পেয়া থাইলেও কমেন্টে বাগেইবাং। এ silver play button এগো মি পানার পিছেদে কিমে লাগেরতা আমার সমাজ এহানরতা, যেসাদেউ মোরে বাগেইবাং। ধন্যবাদ।